네. 부사격조사죠. 그러니까 앞서다는 앞에 서는 거니까 의미상으로는 부사어 서술어 관계입니다. 겁을 먹다는 목적어 서술어 관계겠네요. 네, 답은 네, 감사합니다. 예. 자, 15번도 가겠습니다. 15번. 예, 어근과 어근이 합쳐서 새로운 낱말을 만들 때는 원래 어근이 가지고 있던 의미와는 새로운 의미가 되는 게 많습니다. 예컨대 2번 선택지에 물과 불이 합쳐서 물불이라고 하는 합성어가 됐지만 물불을 가리지 않는다는 게 이게 워터와 파이어를 가리지 않는다는 뜻은 아니죠. 됐나요? 아무것도 가리지 않는다라는 뜻으로 바뀌었습니다. 됐나요? 우리나라 말에 이런 게 되게 많아요. 그 BTS 노래 중에 노래 가사 중에 소복소복이라는 노래 가사가 있는데 외국인들이 이걸 경악해요. 도대체 무슨 단어냐고. 한국인들이 소복하다를 설명을 자꾸 해주는 거야. 그 뜻이 아니야. 소복한 거랑 달라. 맞지? 그게 과일이 소복하게 있다 할 때 그 소복과 눈이 소복 내린다 할 때 그 소복은 다르거든. 맞지? 그리고 되게 많아. 걸음걸음이랑 비슷하지만 분명히 뜻이 달라. 걸음걸음에는 가시는 걸음걸음마다 할 때는 걷다라는 의미가 거의 없어. 맞지? 맞나요? 저거 우리나라 말에만 있는 것 같아요. 사이사이에. 무슨 말이야? 좁은 틈 이런 느낌이 없잖아. 사이사이에. 집마다 할 때. 집마다 할 때는 집 앤드 집이라고 하기에는 뜻이 좀 다르죠. 예, 큰 폭발로 건물 전체가 쑥밭이 되다. 쑥 더하기 밭인데요. 예, 쑥밭이 진짜 쑥밭이 된 건 아닙니다. 피와 땀, 예, 진짜 블러드를 흘린 건 아니죠. 바늘방석이 진짜 바늘로 방석 만들고 그런 거 아닙니다. 예, 의미가 조금씩 달라지는 겁니다. 손발을 가지런히 모았다는, 예, 진짜 손발을 모은 거죠. 예. 좋습니다. 오른쪽에 12번 가겠습니다. 12번에 비통사적 합성어 유형 밑에 가보실까요? 예, 비통사적 합성어, 통사적 합성어 말고 리을 미음에 해당하는 거, 예, 용언의 어간 더하기 체언인데요. 그 옆에다가 리을 옆에다 적읍시다. 용언 뒤에 체언이 오려면, 즉 체언을 꾸며주는 게 되는데요. 용언이 뭐냐면 동사하고는 형용사거든요. 짜잔짠짠짠짠짠. 동사가 명사를 꾸며주려면 뭐가 와야 될까요? 빨갛다가 장미를 꾸며주려면 오다라는 동사가 소식이라고 하는 명사를 꾸며주려면 뭐가 와야 되죠? 뭐가 와야 되냐고요? 뭐가 와야 되죠? 이럴 수는 없어. 이렇게 말하는 사람은 아무도 없어. 이 명사를 꾸며주기 위해서는 이 동사의 모양을 살짝 변경시켜 줘야 돼. 얘는 원래 남자인데 잠시 여기에서 엄마 역할을 하는 거야. 얘는 원래